我哋要先吩咐，为何要出嚟事？要救光马先睇得清楚噶嘛？突然英姿焕发，真系英俊如我，自愧不如。多谢大人。你哋到底想搞乜嘢啊？成亲乃系人生大事，当然要搞得好好睇睇啦。 我哋仲叫做公孙先生帮你画画像啊！丹青高手，才华胜大师。到，由你操刀，你识画画嘅咩？所谓真人不露相，我妙不生花，功力比美唔道子啊！重金礼聘个画画嘅人，由开封府排到去朱雀大街。老王卖瓜，自卖自夸。从前有个童子声大大话，一年之后三季，夫子就话唔好同佢拗啦。 因为童子系只蚱蜢，春申秋死，一生都未见过冬天。哦，你招包大人，夏虫不可语冰。你哋唔准话包大人。未成亲就帮住夫君啦，帮官人帮到出晒面啦。帮夫君天经地义嘅。够啦，七嘴八舌，嘈吵不堪。嚟，过嚟先，嚟，过嚟，过嚟。一场兄弟，你哋成亲，我冇乜好嘢送俾你哋。 以后就每年帮你哋画一幅画，画到你哋疑心满堂，百花齐眉。一言为定。准备。喂，大人，企埋啲啦。系啦，企埋啲啦。笑一笑，宽容啲，手下面先。好，笑一笑，笑一笑，唔好笑啊。 包请佢向我提亲，之前系我命令你用虚情假意令包请对你动心，方便行动，但系睇嚟你已经动咗真情。人非错误，你犯咗唔可以犯嘅错。所以老板都系女人，人本来就有七情六欲。 情爱系天边缘，水中花，可望而不可即，你以为随手可得，其实千金难买。我别无他求，只求功成身退。我明白，系咪我完成使命，就会放我走？目前言之尚早，应承我，尽快追查你谋嘅下落，抢先攞到火燎草图，只要你忠心报效大辽，必定有所回报。